苗栗市鐵馬進香今晡日正式開始，有300零個愛對苗栗个天后宮出發，去到北港个朝天宮，展開兩日一夜，來回全長345公里个挑戰。摎賽車運動還過在地个宗教文化結合起來，重現上早客家庄个盛會。 照傳統古禮同媽祖請到特別做个鐵馬媽祖神轎，在苗栗市長邱建軍个帶領下，一年一擺个鐵馬割香活動正式開始。300位个騎鐵馬个人熱情參加，有兜人頭一擺參加，想愛挑戰自家个體力，乜有人係為著宗教信仰，逐年攏來參加。 係啊，來𢯭媽祖去進香啊。 媽祖當有保庇。 欸，有保護𠊎兜騎車平安啊。 沒有，我都自己騎長距離而已。 哦，有信心嗎？ 有，應該可以吧？看那個時限在12小時內，應該蠻輕鬆的。 苗栗市公所講，早期交通毋利便，苗栗地區民眾都發起騎鐵馬下南北港割香活動。毋過，跈等時代進步，交通利便，這項傳統都無忒咧。為著重新看著早期个地方宗教盛會，結合現代運動健身，特別再過來辦鐵馬割香活動。 全程个345公里，啊，兩日來回啦吼，啊，也考驗著這選手个該種體力呢，啊，當然也係回顧吼，我們六七十年前該種个盛況啊。 為著這項活動，市公所乜設計全新个媽祖神轎，改善往擺車線忒長、動力毋罅等等問題，希望使全程帶等騎鐵馬个人。當難得看著个鐵馬割香活動，市公所乜希望透過恁仔尋轉頭擺客庄盛會，同這份傳統同熱情傳落去。客家新聞楊子諾苗栗報導。